이건 돌멩이가 아닌 것 같은데. 이게 뭐지? 그건 소라껍데기란다. 먼 바다에서 왔거든. 한번 귀에 대고 소리를 들어보렴? 바다에서 왔다고요? 우와! 소라껍데기에서 신기한 소리가 들려요. 그건 바다에서 들리는 파도 소리예요. 아, 소라껍데기가 바다에서 파도 소리 담아왔나 봐요. 그런가 보구나. 엄마, 바다는 어떤 곳이에요? 바다는 눈부시게 파란 물로 가득한 곳이란다. 황금빛 모래알이 별처럼 반짝이고 은빛 파도가 넘실넘실 춤을 추는 곳이지. 저도 바다에 가보고 싶어요. 저도요! 저도요! 바다에 가보신 분이 있긴 한데. 정말요? 그게 누군데요? 가재 할아버지가 여러 번 바다에 다녀오셨대. 한번 찾아가 볼까? 가재 할아버지요? 으차! 으차! 가재 할아버지! 어서 와요, 가투리 아줌마. 오호, 꺼병이들도 왔구나. 안녕하세요, 가재 할아버지. 할아버지, 정말 바다에 가보셨어요? 아, 물론 가봤지. 바다엔 말이다, 신기한 것들이 아주 많단다. 그 중에서도 고래라는 동물은 덩치가 집채만큼 커다랗고 등에선 어마어마한 물줄기들을 뿜어내지. 우와! 자, 너희들한테 보여줄 게 있단다. 짠! 이게 바로 내가 바다에서 탔던 배란다. 우와! 멋지다! 할아버지는 이 배를 타고 바다를 마음껏 누비고 파도와 맞서 싸우기도 했지. 할아버지, 이 배 타고 저희랑 같이 바다에 가면 안 돼요? 바다에 가자고. 좋다! 자, 자, 어서 타거라. 야호! 오, 왔어! 바다로 떠나자! 야호! 저, 가재 할아버지, 아가들을 데리고 바다까지 가긴 너무 머니까 잔잔한 시냇물에서만 배를 태워주실 수 있을까요? 아, 알겠네. 걱정 말고 나만 믿으시게. 자, 지금부터 난 가재 할아버지가 아니라 가재 선장이다. 알겠나, 꺼병이 선원들? 네, 가재 선장님! 자, 우와! 바람이 이쪽으로 불고 있군. 자, 노를 쳐라, 꺼병이 선원들! 네, 선장님! 하. 하나, 둘! 하나, 둘! 하나, 둘! 하나, 둘! 그렇지, 다 함께 힘을 합쳐 젓는 거야. 선장님, 이제 슬슬 돌아가는 게 좋지 않을까요? 하하하, 알겠네. 이제 막 재밌어지려고 하는데. 바람이 너무 세서 배를 움직일 수가 없어! 다들 조심하라고! 엄마! 엄마를 꼭 잡으렴! 이 정도 비바람쯤은 두렵지 않아! 가재 선장님! 엄마, 저희가 도와드려야 할 것 같아요. 그래, 어서 가서 도와드리자. 네! 바로 그거야, 꺼병이 선원들! 더 힘차게 젓는 거다, 힘차게! 하나, 둘! 하나, 둘! 하나, 둘! 하나, 둘! 비바람이 그쳤어! 야호! 오호! 드디어 우리가 바다에 도착했다! 우와!
여기가 바다야. 햇볕은 쨍쨍 모래 알은 반짝. 자, 소풍 왔으니까 도시락 먹자. 우와, 맛있겠다. 짜잔. 맛있어. 딱딱해요. 씨앗이 아주 딱딱해서 조심히 먹어야 해. 아, 엄마가 이걸로 재밌는 걸 만들어줄게. 재밌는 거요? 이렇게 하면 짜잔! 호루라기가 된단다. 우와, 신기하다. 맞아, 빨리 불어봐. 우와, 멋지다. 안녕하세요, 까투리 아주머니. 오리들이다. 어머, 오리 아주머니 웬일이세요? 아가들이랑 산책 다녀오는 길이에요. 자, 친구들한테 인사해야지. 안녕. 안녕. 난 꽁지라고 해. 반가워. 엄마는 오리 아줌마랑 잠시 이야기 좀 할게. 모두 사이좋게 놀고 있으렴. 네. 그래, 잡기놀이 하자. 잡기놀이? 좋아, 가위바위보로 술래를 정하자. 가위바위보. 와, 이겼다. 됐다. 우리가 술래네. 도망가자. 오리 잡아라. 안 잡고 뭐해? 우린 물에 못 들어가는데. 뭐? 너희도 수영 못해? 그럼 물에서 못 노는 거야? 아니거든! 우리도 물에서 놀 수 있거든! 어떻게? 그게... 배다! 다들 이리 와봐! 가보자! 이거 타도 되는 거야, 형? 위험하지 않을까? 에이, 괜찮아. 마지형, 빨리 타. 자, 다 탔으면 가자! 오리 잡으러! 좋아, 가자! 잡을 수 있으면 잡아봐라. 영차, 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 물살이 엄청 센 곳인데. 아, 저기 오리가, 오리들아! 거기 위험해! 꽁지야, 우리가 도와줄게. 고마워. 웬 호루라기 소리지? 우리 아가들이에요. 얘들아! 어디 있니? 저쪽이에요, 저쪽! 엄마! 얘들아, 조금만 기다려. 엄마가 구해줄게. 엄마! 어디? 우와!
너희 엄마 정말 정말 잘나는 것 같아. 우리도 크면 날 수 있다. 우와 좋겠다. 하늘을 날 수 있다니. 우리는 수영을 잘하잖아. 맞아, 우리 수영 잘해. 있었구나. 엄마! 엄마도 같이 썰매 타요. 엄마는 빨래하러 가야 한단다. 여긴 얼어 있어서 물이 녹은 아래쪽으로 가야겠구나. 조심해서 놀고 있으렴. 네, 엄마! 다녀오세요! 자, 다시 썰매 타러 가자! 뽀뽀! 비켜! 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 다들 빼! 와우! 아우 멈췄다. 위험하게 갑자기 굴러오면 어떡해? 미안 미안. 그런데 넌 누구야? 난 남극에서 온 펭귄이라고 해. 반가워. 남극? 응, 남극은 여기서 아주 먼 곳이야. 거긴 맨날 겨울이라서 늘 하얀 눈으로 덮여있지. 우와, 남극은 여기서 많이 멀어? 남극에 가려면 커다란 바다를 건너야 하는데 혹시 너희들 바다 어디 있는지 알아? 바다? 아, 우리 전에 가봤잖아. 아, 시냇물을 쭉 따라가면 바다에 갈 수 있어. 저기 야호, 시냇물을 따라가면 되는 거지? 왔다! 쭉 그럼 갑니다! 우리도 같이 가자! 출발! 야! 나도 모험 떠나고 싶어. 좋았어. 다 같이 바다로 모험을 떠나자고. 야호! 모험이다! 우와! 야호! 야호! 얼음 위를 미끄러지면서 이렇게 이렇게 앞으로 가는 거야. 익히세요! 보리들 안녕! 우와! 재밌겠다. 자, 다 했다. 아가들이 기다릴 테니 어서 돌아가야겠는걸. 엄마다! 엄마! 어? 엄마! 우리 바다로 가요! 어머! 아, 얘들아! 그쪽은 위험해! 얘들아! 엄마! 얘들아? 네! 와! 물이다! 야호! 야호! 펭귄이야! 펭귄이 물에 빠졌잖아! 어떡해! 와!
수영 정말 잘하네. 야하! 펭귄들은 원래 남극에서 제일 가는 수영 선수들이란다. 정말요? 이야. 난 이제 가볼게. 다음에 꼭 남극에 놀러와. 꼭 놀러갈게. 그럼 다시 만날 때까지 안녕. 고! 초초초! 떨어졌네. 저기도. 아이고, 우리 마지 괜찮아? 네. 여기도 예쁜 꽃이 다 떨어졌잖아. 와, 꽃이다. 깜짝아. 머리 있어. 실룩실룩, 실룩실룩. 꿀거라, 지금 뭐 하는 거니? 엉덩이 춤을 추고 있죠. 꿀벌들은 꽃을 발견하면 엉덩이 춤을 춰서 알려주거든요. 엉덩이 춤? 그렇지만 비가 와서 꽃이 다 떨어졌는걸. 그러게, 꽃이 어디 있다는 거야? 아, 여기 있잖아. 꿀벌아, 미안한데 이건 꽃이 아니라 머리핀이야. 뭐? 진짜 꽃인 줄 알았네. 이제 꿀을 어디서 찾지? 저쪽 맥가에 가면 꽃밭이 있어. 엄마, 꿀벌이랑 꽃밭에 다녀와도 돼요? 그럼, 조심히 다녀오세요. 네! 맥가에 가면 예쁜 꽃이 아주 많을 거야. 이 맥가만 건너면 돼. 중금다리가 없잖아. 다리가 물에 잠겼나 봐. 그럼 어떻게 건너가지? 두꺼비 아줌마다. 두꺼비 아줌마. 안녕 얘들아, 여기서 뭐하니? 맥가를 건너야 하는데 저희 좀 건너편까지 데려다 주세요. 그래, 자 이걸 입고 내 등에 타렴. 감사합니다. 물살이 빨라졌네. 모두 꽉 잡으려. 준단다! 얘들아, 내리막길이야! 친구들에게 알려줘야겠다. 실룩실룩, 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 실룩실룩. 이제 꿀벌 친구들이 몰려오겠지? 실룩실룩, 실룩실룩, 실룩실룩. 왜 아무도 오지 않는 거지? 너무 멀어서 춤이 안 보이나 봐. 아! 우리 다 같이 엉덩이 춤을 추자. 그럼 멀리서도 꿀벌 친구들이 볼 수 있을 거야. 좋아! 야호! 자, 따라해봐. 실룩, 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 실룩. 실룩, 실룩.
실룩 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 엉덩이를 실룩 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 너무 귀엽다. 꿀벌아, 저기 좀 봐.